이 시간에는 해병대의 야간 근무에 대해서 말씀을 드려보도록 하겠습니다. 이제 해병대 훈련도 힘들고 해병대의 내무 생활도 힘들고 또 이제 해병대 생활 중에 하나이지만 근무 쓰는 것도 힘들죠. 근데 이제 저희 부대 같은 경우는 훈련을 많이 하는 부대라서 근무를 쓴 기억이 그렇게 많지는 않습니다. 그렇지만 그 한밤중에 12시라든지 2시라든지 이제 근무 쓰러 2시간씩 근무를 쓰기 때문에 그때 이제 한밤중에 근무를 쓰러 나갈 때의 그 느낌, 좀 처지고 몸이 무거운 느낌이죠. 이제 그런 것에 대해서 말씀을 드려보도록 하겠습니다. 제가 해병대 가서 크게 놀란 것은 그 해병대원들의 그 정신력이 대단하다는 것입니다. 이제 사회에서 알 수 없는 그런 좀 특별한 그런 능력, 초능력까지는 아니더라도 정말 대단한 정신력이 나오고 그런 정신력을 해병대원들은 갖고 있다. 그렇게 이제 말씀을 드릴 수 있을 것 같은데, 이제 해병대 생활을 하면서 그 어느 때라도 그런 그 정신력, 해병대원들의 그 특별한 정신력이 이렇게 표현이 되기도 하고 그러는데, 그 중 하나가 잠을 잘 때와 근무서러 갈 때. 일단 그 잠을 잘 때 코 고는 사람은 없습니다. 물론 젊은 사람들이 대체적으로 다 코를 골지 않지만 혹시 코를 골았더라도 해병대에 와서 실무 생활을 하면은 하루 저녁에 코골이가 없어진다. 잠을 잘 때는 그 코를 고는 사람은 없어지는 거죠. 그리고 작은 소리로 이름을 불러도 자다가 조용히 벌떡 일어난다. 정말 작은 소리로 이름을 불러도 벌떡 일어난다. 충분히 깊은 잠에 빠졌을 때일지라도 작은 소리로 이름을 불러도 벌떡 일어난다. 이제 코를 골지 않는다. 잠자는 버릇이 엄청 좋아지는 거죠. 이제 순검이 끝나면 좀 약간 쫄병들은 이제 좀 쫄아 있죠. 무슨 일이 없을까. 그런데 이제 선임들이 별 말이 없습니다. 그러면 다행이다. 그리고 이제 쫄병들은 조용히 얌전히 반드시 잠을 자죠. 집에서 자는 것처럼 뒤척이고 이렇게 자지 않고 정말 반듯하게 누워서 잠을 잘 수밖에 없습니다. 그리고 눕자마자 바로 의식이 사라지죠. 그리고 잠에 빠져들죠. 코골이가 없습니다. 코골이가 없어지는 것은 해병 생활을 해보신 분들은 다 알겠지만 코를 골면 매우 난처해지죠. 쫄병들은 이제 1층 침상에서 잠을 자는데 1층 침상에서 코 고는 소리가 들렸다. 그러면 즉석에서 혼날 수가 있습니다. 즉석에서. 그렇기 때문에 코 고는 소리는 아예 없죠. 이제 신병이 와서 뭣도 모르고 코 고는 소리가 한번 났다가는 혼나고 다음 날부터 그 즉시 코 고는 소리는 없어진다. 그게 좀 그만큼 정신을 차린다고 볼 수 있죠. 그만큼 정신을 차리면 코를 골지 않고 잠을 잔다. 그런데 그렇다고 해서 코를 골지 않기 위해서 잠을 안 자고 이러는 게 아닙니다. 잠을 잘 자지만 코 고는 소리가 들리지 않는다. 코를 골았던 해병들도 전혀 코를 골지 않고 잠을 잘 잘 수 있다 그겁니다. 그래서 신병 들어와서 코를 골았는데
뭐 이병 지나면서는 아예 코 고는 버릇이 없어진다. 그게 버릇인지 병인지는 모르겠지만 아무튼 코 고는 것은 없어집니다. 이제 근무에 대해서 말씀을 드려보겠습니다. 이제 주간 근무는 그렇게 힘들다고 볼 수는 없죠. 근데 야간 근무는 좀 피곤하고 힘들다 그렇게 이제 말을 할 수가 있죠. 주간이든 야간이든 불문하고, 이제 저희 중대 같은 경우는 근무가 3가지가 있었는데, 하나는 이제 상황실 근무죠. 뭐 소대장님 하나, 아니면 이제 고참 하사님 하나, 중사는 한 분밖에 안 계시기 때문에 이제 그 중사를 이제 중대 선임 하사님이라고 했는데, 그 중대 선임 하사님은 근무를 쓰지 않죠. 소대장 또는 고참 하사들, 영외 거주, 이제 4년 이상 하시는 분들, 그런 분들 고참 하사들 한 분하고, 그런 분이나 이제 소대장 한 분, 그 다음에 이제 쫄병 하사. 옛날에 이제 당직병 있을 때는 당직병이 상황실에서 근무를 섰지만, 당직병이 없어진 다음부터는 하사 1명, 그 다음에 이제 고참 하사나 소위 장교 1명, 그렇게 둘이서 상황실에서 근무를 쓰죠. 근무를 쓰고. 그 다음에 이제 그 현관 근무라 그래서 중대 현관에 불침번처럼 병사 1명이 계속 근무를 씁니다. 뭐 1년 내내 24시간 1년 내내 계속 그 근무는 쓰고 있죠. 없어지지 않는 근무, 계속 근무를 쓰고 있습니다. 그 다음에 이제 또 하나는 동초 근무, 이제 그 병사 밖에 있는 초소에서 근무를 쓰는 거죠. 그래서 이제 우리 같은 사병, 병이 근무를 쓰는 것은 2가지입니다. 이제 상황실은 이제 하사 이상이 쓰는 것이고, 현관 근무 1명이 쓰는 거, 현관 근무. 이제 중대 그 병사 내에서 현관 근무 1명. 그 다음에 그 동초, 멀리 있는 병사 밖에 멀리 있는 외곽 초소를 근무 쓰는데, 그 근무 쓰는 그 인원은 2명이죠. 2명이 2시간씩 그렇게 이제 돌아가면서 근무를 쓰는데, 그 2명 중에 하나는 이병, 일병, 하나는 상병, 병장, 그렇습니다. 그런데 이런 그 근무 일지를 작전병이 짜는 걸로 알고 있는데, 그 작전병이 사실 병장, 고참들은 거의 근무를 세우지 않습니다. 그리고 이제 저희 같은 경우는 훈련이 많고, 저희 대대가 이제 500명쯤 된다면, 그 400~500명쯤 된다면, 그 400~500명이 맡은 그 초소가, 외곽 초소가 하나이기 때문에, 제가 그 외곽 초소 근무를 그것도 한 3번, 4번, 5번, 얼마 선 기억은 나지 않습니다. 그런데 이제 현관 근무는 이제 여러 차례 섰겠죠. 그 외곽 근무를 이제 우리가 맡은 그 초소가 사돌돌이라고 불렀었는데, 그 사돌돌을 또 중대마다 돌아서 쓰고, 그래서 외곽 근무는 거의 안 한다고 볼 수 있고, 그렇지만 이제 경험이 없는 건 아니죠. 이제 동초 근무, 그 외곽 근무를 쓰려면 이제 순검 끝나고, 순검 전에 이제 뭐 순검 때 다 그 암구호죠, 암구호. 막걸리라고 그랬었는데, 그 암구호를 다 숙지를 하고, 뭐, 밤마다 다 암구 숙지를 하죠. 저녁 때 되면 이제 대대에서 암구를 받아와서 중대 총원은, 대대 총원은 똑같은 그 단어 2개를 알고 있어야 하는 거죠. 그게 이제 아군인 것, 같은 편인 것, 아군인 적이 아닌 것을, 외부인이 아닌 것을 증명하는 그런 단어죠. 그 암구어와 다른 근무 수칙을 잘 숙지를 하고 이제 근무에 나가는데, 그것이 이제
근무 수칙을 숙지를 못하고 또 근무 쓸 때 잘못하면 해병대에서는 찐빠난다 그러는데, 찐빠, 잘못하는 것을 찐빠난다고 하는데, 찐빠나면 이제 큰일 납니다. 야간 근무는 이제 한밤중인데 당지 가사가 근무자를 부르러 이제 우리 소대다, 내가 근무다 그러면 이제 부르러 오겠죠. 그러면 뭐 12시든 2시든 10시, 12시, 2시, 4시 이렇게 나가겠죠. 6시 이렇게 2시간씩이니까. 뭐 12시에도 2시에도 4시에도 작은 목소리로 누구 근무 이렇게, 누구야 근무, 홍길동 근무 이렇게 작은 목소리로, 아주 작은 목소리로 해도 딱 누워있다가 그대로 벌떡 일어납니다. 벌떡 일어나는데 요란하게 일어나는 게 아니라 조용히 일어나는 거죠. 그래서 조용히 단독무장을 잽싸게 하는 거죠. 그렇게 하지 않으면 역시 기합 빠진 해병이기 때문에 혼납니다. 어떻게 혼나는지는 겪어보신 분들은 다 알고. 우리 그 3위대대의 그 초소가 422이라는 초소였는데, 우리 3위대대가 있고 그 다음에 포병단이 있고, 그 포병단을 지나서 초소가 있기 때문에 지나서 조금 더 가서 적어도 1km 이상은, 1km는 훨씬 더 걸어가야 되지 않을까? 그런 생각이 드는데 1km는 더 걸어가죠. 그런데 이제 밤에 깨서 그 단독무장을 하고 걸어갈 때 좀 힘들었던 것 같습니다. 이제 잠이 안 깼지만 막 정신력으로 이제 버티는 거니까. 또 이제 가서 좀 나보다 선임이 근무를 서고 있을 때, 내가 이제 쫄병 때라면 나랑 같이 가는 선임보다 전 근무자가 더 선임이었을 때 시간을 늦게 가면 안 됩니다. 그래서 또 미리 10분, 20분 미리 가야지 기합 들었다고 혼내지 않죠. 근데 만약에 제 시간에 오거나 5분 정도밖에 일찍 안 왔다 그래도 혼나죠. 그래서 사실은 그 근무 시간이 2시간이 아니고 3시간이 넘을 때도 있습니다. 왔다 갔다 하는 시간, 근무 쓰는 시간, 그러면 충분히 3시간이 넘을 수도 있죠. 그래서 이제 그 근무 쓴 날 밤은, 이제 밤에 근무를 쓴 다음 날은 매우 피곤했고, 그 다음에 이제 만약에, 무장구보라도 있는 날은 거의 낙오할 정도로, 그런 힘든 거죠. 그런데 그때 야간 근무를 해서 내가 체력이 좀, 피곤하고 힘들어서, 낙오를 할 것 같다, 그렇게 느끼지는 못하고, 그때는 이제 야간 근무를 섰기 때문에 피곤하다 그런 건 모르고 무장구보를 하는데 힘들어 그러면 오늘 내가 왜 이렇게 힘들지, 컨디션이 안 좋지, 이제 이렇게 생각했던 것 같습니다. 그런데 이제 지금 생각해 보면 그 잠의 소중함을 알기 때문에 젊은이들이 한밤중에 잠을 서너 시간밖에 못 잤다, 8시간은 충분히 자야 되는데 잠을 얼마 못 잤다, 그러면 이제 그 다음날 좀 체력이 안 좋아지거나 좀 후들댄다고 하죠. 좀 정신이 없고 얼떨떨한 이제 그런 거였겠죠. 그래서 근무 쓴 날은 좀 다음 날이 좀 힘들지 않았나, 지금 생각입니다. 그때는 그런 것도 잘 몰랐었다. 제가 이제 말씀드리려고 한 것이 해병대 야간 근무, 이제 잠잘 때 코골이가 없어진다와, 작은 목소리로 불러도, 해병대원들은 정신력이 대단하기 때문에 작은 목소리로 누구야 근무해도 조용히 벌떡 일어나서 근무를 쓰러 간다. 해병대 나오신 분들은 해병대가 아니라 타군일지라도 근무 쓸 때의 경험이 어땠는지, 또 이제 근무 쓰러 가면 또 손님들이 괴롭히기도 하고, 또 여자 사귄 얘기도 해보라고 하는 그런 선임들도 있고, 또
오히려 더 자기 자랑만 2시간 내내 자기 자랑만 하는 그런 선임도 있고, 근무 쓰다가 담 넘어가서 술 먹고 오는 그런 선임도 있고, 여러 가지 경험도 있습니다. 경험이 있겠죠? 그런데 저는 근무를 선 경험이 많지 않아서 동초 근무 한 5번 정도 섰나 모르겠습니다. 그런데 그래서 근무에 대해서는 별 할 얘기는 없고, 아무튼 근무소로 가는 거리가 너무 멀어서 좀 힘들게 느껴졌다와, 그 다음에 당직하사가 근무자를 깨울 때 해병대원들은 정말 0.1초도 꿈지럭거리지 않고 바로 일어난다. 이것을 말씀드리겠습니다. 이만 마치겠습니다. 감사합니다.